గుడ్ మార్నింగ్ ఎవ్రీబడి. వచ్చేసాడు మీ తెలుగు అబ్బాయి వచ్చేసాడు. రెడీగా ఉండండిరా. చాలా రోజుల నుంచి అందరూ నాకు కమెంట్స్ పెడుతున్నారు అనమాట, మీ ఫ్రిడ్జ్ టూర్ చూపించండి ఎలా ఉంది ఏంటనేది. సో ఎందుకంటే కిచెన్ కొంచెం స్పేస్ ఎక్కువ ఉంది మాకు, సో కాబట్టి కిచెన్ లోనే పెట్టుకున్నారు. సో ఓపెన్ చేద్దామా, ఓపెన్ చేసి ఏముంది అనేసి చూద్దామా. చూడాలని ఉందా? సో ఇక్కడ నుంచి స్టార్ట్ చేద్దామా, ఇక్కడ నుంచి స్టార్ట్ చేద్దామా, ఇక్కడ నుంచి స్టార్ట్ చేద్దామా, తను ఎక్కడి నుంచి స్టార్ట్ చేయాలి? నాకు ఇంట్రెస్ట్ పోయింది. లవడాల ప్రోగ్రామ్ వస్తే రావండి, పోతే పోనేవండి. సో ఫైనలీ ఈ రోజు నేను ఫ్రిడ్జ్ టూర్ చేయబోతున్నాను అనమాట. ఇన్ని నెలల నుంచి ఎంత మంది కింద కామెంట్ చేస్తున్నారు, ఫ్రిడ్జ్ టూర్ చేయక్క అని. ఎవడు అడిగాడ్రా నిన్ను? ఎవడు అడిగాడ్రా? నెక్స్ట్ అందరికి నమస్తే, ఎట్లున్నారు? అంత మంచిదేనా? అరే చేతులు వెనుక పెట్టినా మళ్ళీ సార్ నమస్తే. వచ్చేసావా? సో లోపల ఏముందో చూపిస్తాం. నేను ఎట్లా చూపించాలో కూడా అర్థమైతలేదు తెలుసా. నాకు సిగ్గు అనిపిస్తుంది, నిజంగా చెప్తున్నా. సిగ్గుపడు. ఏంటిది సిగ్గుపడు రా. సో ఇదేమో జ్యూస్, దాని తర్వాత వాటర్ బాటిల్. ఏంటారు? వాటర్ బాటిల్. వాటర్ అంటే కదరదు, వాటర్. And the R should be rolling. కింద పడి దొల్లాలన్నమాట. హలో హాయ్ హాయ్. లో చూసారు కదా ఈ రోజు వీడియో ఫ్రిడ్జ్ టూర్. వాట్స్ ఇన్ మై ఫ్రిడ్జ్. ఫ్రిడ్జ్ లో ఏముంటదండి? బొక్క. నా బొక్క ఫ్రిడ్జ్ లో ఏముంటది? ఫ్రిడ్జ్ లో ఏముంటాయి? వాటర్ బాటిల్. అవి మళ్ళీ దానికి టూడు, దానికి 2 లక్షల మంది చూడడం. ఇంకా ఇది చాక్లెట్. యాక్చువల్లీ ఇది నాకు చాలా ఇష్టం, చాలా బాగుంటుంది. ఈ జ్యూస్లు ఎక్కువ ఉంటాయి ఇంట్లో, ఎక్కువ రియల్ జ్యూస్లు ఎక్కువ తాగుతాము. నీ హాబీలు కోరికలు తొక్కతోలు నాకెందుకురా? అయిపోయింది, అంతా అయిపోయింది. కొంచెం రెస్ట్ తీసుకోండి. సరే పడుకో, ఏముందిలే ఇంకా పడుకో.